시골집 살다 보면 장작은 매년 하는 일입니다. 젊을 땐 괜찮았는데 해가 갈수록 힘이 먼저집니다. 그래서 바꿨습니다. 힘으로 하던 걸 발로 한번 굵은 장작도 깔끔하게 갈아줍니다. 달리는 어깨, 허리 무리할 필요 없습니다. 남편은 숨 돌리고 아내는 옆에서 괜히 걱정 안 해도 됩니다. 일은 빨리 끝나고 마당에서 마시는 차가 더 이루어집니다. 시골 생활은 힘든 게 당연한 게 아니라 편해야 오래 갑니다. 집에 하나쯤 있어야 할 도구 발도 써보면 후회 진짜 안 건나 싶습니다.